이 강좌를 보고 난 후에 이러한 비트박스가 가능해질 겁니다. 그리고 여기에 기본적인 비트박스 리듬을 섞으면 이런 비트박스도 가능합니다. 자, 그렇다면 이 물 따르는 소리 어떻게 내는 건지 단계별로 하나씩 천천히 배워보도록 하겠습니다. 자, 먼저 1단계입니다. 병을 따는 소리를 입으로 먼저 내볼 건데요. 이 병을 따는 소리를 낼 때 사용하는 비트박스 소리의 이름은 클릭놀이라고 하는 소리입니다. 이 소리는 혀를 통해서 내는 소리입니다. 단계별로 알려드리도록 하겠습니다. 자, 첫 번째로는 혀 전체를 입천장에 다 붙이셔야 돼요. 이렇게요. 최대한으로 입천장에 혀를 많이 붙이시는 게 포인트입니다. 자, 두 번째. 이 상태에서 여러분들의 혀를 초승달 모양으로 바꿔줍니다. 지금은 혀를 일직선으로 이렇게 드셨잖아요. 이렇게 든 상태에서 혀를 초승달 모양으로 살짝 C 모양을 만들어 주신다고 생각하시면 됩니다. 물론 사람의 혀가 완벽하게 C 모양을 만들 수는 없겠지만 어느 정도 C 모양을 만들려고 하시면 됩니다. 만약에 C 모양이 불편하다, 그럼 C의 반대 모양, 뒤집어진 다른 모양으로 하셔도 상관이 없어요. 자, 이제 3단계 여기서부터가 굉장히 중요한데요. 혀를 최대한으로 입천장에 밀착시켜야 됩니다. 내 혀하고 입천장이 있을 때 이 사이에 공간이 없다고 생각할 정도로 완전 초밀착을 해주세요. 자, 이제 이 상태에서 아까 전에 우리가 2단계에서 얘기했던 혀를 C 모양으로 만든다고 했죠. 이 C 모양을 더욱더 격렬하게 C 모양으로 만들려고 하세요. 완전히 이런 모양으로 만들려고요. 지금 혀가 이런 모양으로 돼 있다면은 이 모양을 좀 더 이런 식으로 당기려고 하시면 됩니다. 여기서 혀가 만약에 완벽하게 밀착이 돼 있다면은 혀를 이렇게 당겨오는 도중에 소리가 이런 식으로 나게 될 겁니다. 뭔가 혀가 당겨져 오면서 내 입천장과 혀가 완전히 밀착해 있었던 그 공간으로 공기가 스며들어가면서 입 안에서 뭔가 파바바박 터지는 소리가 날 거예요. 이 소리가 바로 클릭놀이라고 하는 소리입니다. 그래서 포인트는 혀를 최대한 입천장에 밀착시켜야 됩니다. 만약에 혀를 밀착시키지 않은 상태에서 제가 얘기했던 혀 C 모양을 그대로 당겨오기만 하면은 이런 식으로만 날 거예요. 뭔가 소리가 여러 번 다다다닥 나는 게 아닌 그냥 따닥 딱 이렇게 짧게만 나실 겁니다. 다다다다닥 하면서 길게 나려면은 입천장에 혀를 최대한 밀착한 상태에서 살짝 C 모양을 만들고 더 밀착한 상태에서 혀를 강하게 당겨오면은 이런 식으로 나는 소리예요. 자, 아무튼 마지막으로 강조하지만 포인트는 혀를 입천장에 최대한으로 밀착시키는 게 포인트입니다. 최대한으로 붙이셔야 돼요. 자, 이제 병뚜껑을 돌리는 소리까지 배웠습니다. 그렇다면 이번에는 병뚜껑이 열리는 소리, 바로 드라이킥이라는 소리 배워볼게요. 이 소리예요. 입술을 먹으세요. 그 상태에서 입술에 힘을 줘서 세게 뱉는 게 아닌, 그리고 바람을 세게 뱉는 게 아니라 말 그대로 내 입술을 원래 있던 자리로 이렇게 내미시는 겁니다. 포인트는 입술을 안쪽까지 먹은 상태에서 그냥 원래 입술 모양으로 이렇게 내미는 거예요. 그러면 자연스럽게 소리가 날 겁니다. 자, 이번에는 물 따르는 소리를 한번 배워보도록 할게요. 사람의 혀를 튕기면서 똑딱 소리를 내는 방법은 크게 두 가지가 있습니다. 첫 번째 소리, 두 번째 소리, 이렇게 있습니다. 첫 번째, 이 소리 같은 경우는 혀끝을 입천장이 댄 다음에 혀에 힘을 주고서 뒤로 당기면서 내는 소리예요. 그리고 두 번째, 이 소리 같은 경우는 혀를 입천장에 댄 다음에 힘을 주면서 혀를 밑으로 내려치면서 나는 소리예요. 물 따르는 소리는 이 두 번째 소리, 이 소리를 응용해서 내는 소리입니다. 그러니까 이 두 번째 소리, 이 소리를 이제 이 소리로 만들 거예요. 제가 방금 냈던 이 소리는 비트박스에서 목튀기라고 하는 소리입니다. 이 목튀기라는 소리를 내기 위해서는 소리를 하나만 더 연습하시면 돼요. 바로 심장 소리를 내게 만들어주는 비트박스 소리 중 하나인 909킥이라는 소리를 연습하시면 됩니다. 이 소리입니다. 이 소리를 할 수 있으시면은 이 목튀기라는 소리를 내시는데 더욱더 쉬우실 거예요. 자, 일단 먼저 909킥을 배우고 그 다음에 물 따르는 소리로 다시 한번 배워보도록 할게요. 자, 909킥을 내는 방법은 일단 맨 처음에는 입을 다물고 그 다음에 코를 막아주세요. 이 상태에서 으으 하면서 목소리를 내보세요. 자, 이렇게 하는 소리가 나실 겁니다. 자, 이제 2단계, 이번에는 손을 떼고서 방금 전에 그 소리를 내보세요. 자, 3단계, 이제 이 소리를 최대한 빠르고 짧게 내보세요. 이렇게 내시면은 이게 909킥이라고 하는 소리입니다. 자, 이제 이 909킥 소리와 아까 전에 우리가 냈었던 이 혀를 튕기는 소리, 이 두 가지를 이제 동시에 하면 됩니다. 자, 동시에 한다는 게 감이 아마 안 오실 거예요. 보여드리겠습니다. 자, 여기는 혀를 튕기는 소리, 여기는 909킥,
둘을 동시에 했을 때 이런 식으로 소리가 나게 돼요. 909 킥 소리를 먼저 내쉬고 그 다음에 혀 튕기기, 이런 순서로 내시는 게 좋습니다. 909 킥, 그 다음에 혀 튕기기. 자, 이제 이거를 둘을 점점 빠르게 해서 최대한 동시에 할 수 있도록 사이 간격을 좁혀주는 연습을 해주셔야 돼요. 이런 식으로 좁히다 보면은 이런 식으로 소리가 나게 되실 겁니다. 자, 이제 여기까지 성공하셨다면은 이제 물 따르는 소리를, 방금 배웠던 소리들을 순서대로 내시기만 한다면은 바로 보여줄 수 있어요. 이런 식으로 가능하고요. 여기서 이 물 따르는 소리를 반복적으로 연습을 하시다 보면은 나중에 혀를 더 빠르게 튕길 수가 있게 됩니다. 그러면은 좀 더 빠르고 그리고 더 리얼하게 소리를 낼 수 있어요. 이런 식으로 하실 수가 있게 됩니다. 만약에 기본적인 비트박스 소리를 몇 가지 내실 수가 있다면은 이 목튀기라는 소리, 이 소리를 중간중간 넣어서 더 화려하게 보여줄 수도 있어요. 이런 식으로 가능하고요. 또는 이런 식으로도 가능합니다. 자, 오늘은 이 클릭롤이라고 하는 소리, 그리고 드라이킥, 목틱, 이렇게 세 가지 소리를 가지고서 비트박스 물 따르는 소리 구성을 함께 배워봤습니다. 사실 오늘 배웠던 소리들 중에 클릭롤하고 목틱 같은 경우는 반복 연습을 통해 가지고 내 혀를 내가 원하는 방식으로 소리를 낼 수 있는 연습을 어느 정도는 해주셔야 좀 더 빠르게 하실 수가 있습니다. 그래서 지금 바로 막 해봤는데 안 되네 이렇게 생각하시기보다는 지금 제가 하는 방법을 머릿속에 기억해 두셨다가 짜투리 시간에 걸어가면서 이동하면서 운전하면서 조금씩 연습을 해보시다 보면은 어느 날 갑자기 되고 있는 거를 발견하실 수가 있을 겁니다. 오늘 제가 준비한 강좌는 여기까지고요. 오늘의 강좌가 유익하셨다면은 구독과 좋아요, 알림 설정 부탁드리도록 하겠습니다. 저는 다음 영상에서 또 찾아뵙도록 할게요. 안녕.